পরওয়ারদিগারে আলম 50 বছর নাফরমানি গইল্যো, হনকিয়ায় ন জানে, অনে জাইনতেন দে। আজিয়া দুগ্গুন মাইনষে সাম্মারে বাইরিতে হন দে। আঁই যদি এদ্দুরত বাইরিয়েরে যাই, বেগ্গুনে আঁরে চিনি ফেলাইবো। ফুরা জিন্দেগি ভর মানুষ অলর সামনে কালারিং অই যাইয়ুম। আঁর সন্তানরে পাপিষ্ঠর সন্তান ডাইবো, আঁর মাইয়ারে পাপিষ্ঠর মাইয়া ডাইবো। শুধু তা নয়, আঁরে যিয়ত দেহে ইয়ত মইধ্যে আঁরে ঠেসারাইবো। আঁই জালেম দিয়ান চিহ্নিত অই যাইয়ুম। পরওয়ারদিগারে আলম, আঁই গুনাহ গইল্যে আঁর ক্ষতি গইর্গি দে না, অনর তো হনো ক্ষতি ন অয়। ও আল্লাহ, আঁরে মাফ গরি দিলে তো অনত্তুন হনো মিক্কা জবাবদিহিতা গরা ন ফরিবো। পরওয়ারদিগারে আলম, আঁরে এক্কা দয়া গরি মাফ গরিয়েরে আসমানত্তুন বৃষ্টির এন্তেজাম গরি দন। সুবহানাল্লাহ। বন্দার চকুর ফানি যেত্তে ফরি যাগই, আল্লাহ পাক রব্বুল আলামিনর রহমত জোশ মারি উডে। আল্লাহ পাক রব্বুল আলামিনর গুস্সারে ফানি গরিবাল্লাই দুইয়ান জিনিস ছাড়া আর হনো উফায় নাই। এক্কান অইয়্যে দে সদকা, আল্লাহর গুস্সা ফানি অই যাইবোই। আর এক্কান অইয়্যে দে বন্দার চকুর ফানি। ও বন্দা, দুনিয়ার মইধ্যে যেদিন আগমন গরিবো, তোঁয়ার ডিগ্রি আছিল দে শুধু এক্কান, ইয়ান অইয়্যে দে চকুর ফানির ডিগ্রি, হাঁদানির ডিগ্রি। এই চকুর ফানি হাঁদানির উছিলায় তোঁয়ার শুরুর জীবনত তোঁয়ার সমস্ত প্রয়োজন বেগ্গিন আল্লায় ফুরা গইর্গে নে ন গরে, হঅ চাই। একজন সন্তান যেত্তে দুনিয়াত আগমন গইর্গে, দুধও খুঁজি ন জানের, ভাতও খুঁজি ন জানের, পেশাব গইর্গে দে ইয়ানও হইত ন জানের, ফেখানা গইর্গে দে ইয়ানও হইত ন জানের, শুধু জানে কি ওয়া ওয়া গরি হাঁদিত জানে। আল্লাহ পাক পরওয়ারদিগারে আলম ওই হাঁদানির আওয়াজ, হাঁদানির আওয়াজ, ইবাল্লাই মার কলিজাল্লাই এমন এক্কান সম্পর্ক, কানেকশন আল্লায় ফিট গরি দিয়ে দে, হাঁদনর সাথে সাথে মা আর বরদাস্ত গরিত ন ফারে। আধা ভাত হানাত্তুন উডি যাইয়েরে ফোয়ারে দুধ হাবার দিলে মা নাই। আধা গোসল গরানিত্তুন আইয়েরে পেশাব গরি দিন ধুয়াইয়েরে পরিষ্কার গরি। হাঁদানির উছিলায় ন নিয়া বেগ্গিন আল্লায় দিয়ে দে। কিন্তু যত ডঁর অর, তত হাঁদিতে শরম লাগে। উগ্গা গুরা ফোয়া যাত্তার সামনে হাঁদে। 17-18 বছর কি যেত্তে অইয়ে দে তো হাঁদানি কিন্তু বাথরুমত যাবি। জোটো। এডে এক্কে ইসমান লাইগ্যে দে, হাঁইন্দস নাকি? না, না, তো তইলে লাইগ্যে দে, সর্দি লই দে। ওরে, হাঁদানি ইবা তো বড় গুণ। পৃথিবীত যত অলি অইয়ে, হাঁদিয়েরে অইয়ে। আর গত বৃহস্পতিবার গারিঙ্গা মাজার সভার মধ্যে হই। ইয়া, গারিঙ্গার বড় হুজুর, ছোড হুজুর। আজিয়া প্রত্যেক জাগার মধ্যে মজিদিয়া, রশিদিয়া, গাড়ির পিছে, দোয়ানর পিছে, সংগঠনর নাম, ই কি লইয়ে? আঁরার মোবাইল চিবি চিবিয়েরে সময় নষ্ট গরি দে। ইতারা সময় যিয়ান ফাইয়ে ইয়ানর মধ্যে হাঁইন্দে দে আল্লাহর কাছে। عطار ہو، رومی ہو، رازی ہو، غزالی، کچھ ہاتھ نہیں آتا جز آہِ سحرگاہی۔ পটিয়ার মুফতি আজিজুল হক সাব, এব্বেরে হাছরিয়া দোহাজারীর হাফেজ মাহফুজ সাব। চকুর ফানি হারে হয়। এতল্লা জাগা যিনত গিয়ে বেগ্গিন আবাদ। تا نہ گرید کودک حلوافروش، رحمت حق در نمی‌آید به جوش. হাজার হাজার মানুষ অলর ভিতর ওই আল্লাহর বন্দা ইবা, যিবায় নাকি মোনাজাতর মধ্যে হাঁইন্দে, এদ্দুরত বলে আকাশত্তুন বৃষ্টি বর্ষণ শুরু অই গিয়ে, সুবহানাল্লাহ। কিন্তু বৃষ্টি অইয়ে দে না, মানুষত্তুন সন্দেহ থাকি গিয়ে। মুসায় তো হইল দে, মানুষ উগ্গা যাগই ফরিবো, তো বৃষ্টি দিবো। কে তো ন যায়, বৃষ্টি কে দিয়ে? সন্দেহ বেটা থাকি গিয়ে। আবার দিয়ে মুসারে দে। তুঁই আঁরারে ইন বালরা একটু ডাহাইয়ো দে না। কি? তুঁই হইয়ো দে, আল্লায় তোঁয়ারে হইয়ে দে। এডে যেদুন মানুষ আছে, এত্তুন উগ্গা মানুষ বাইরে গেলে তুঁই জব দিবো। ইয়া তো কে ভাই, আঁরা সৌদি গিয়ে। ইতারা সাইবুল্লাহ চাইলেন, কিন্তু না দে। জরকা দিয়ে। মুসা আলাইহিস সালাম হতা আঁই চিন্তা গইত্তে। আল্লাহ পাক রব্বুল আলামিন মুসা আলাইহিস সালামর হাছে ওহী ফৌঁছার, ও পয়গম্বর মুসা, মুসা, প্রথমে বন্দা যিবার হারনে বৃষ্টি বন্ধ গরি রাইক্যিলাম। বন্দা ইবায় দুনিয়ার হনিক্যায় ন জানে ফান, নির্জনে আঁর হাছে এমন ভাবে হান্নাহাটি গইর্গে দে, ইবার হারনে আঁই পুনরায় আবার বৃষ্টি দিয়ি দে। সুবহানাল্লাহ। قوت مغز عبادت ہے دعا، قوت مغز عبادت ہے دعا، سب گناہوں کی شفاعت ہے دعا، سب گناہوں کی شفاعت ہے دعا۔ এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, দোয়া গইত্তে কৃপণতাই ন গরিগো, বুখালতি ন গরিগো। আল্লার হাছে দোয়া গরিবা। শর্ত অইয়ে দে দোয়া গরিবার সতি আল্লায় কবুল গরিবার শর্ত অইয়ে দে, 1 নম্বর হানা হালাল অওয়া ফরিবো। হবরদার, মসইদর ইমাম সাবরে হারাম ন হাবাইয়ো। ইয়ান কিয়ল্লা হইতে হইতে এক্কান সমাজত যিবা ইমাম সাব অয়, মানুষ বেক্কুনে ইবার উঅর আস্থা রাখে। এতল্লা ইবারে ইমাম বানাইয়ে দে ন। ইবাত্তুন দোয়া চায়। মানে ইবার দোয়ার ফত্তান যদি অনে বন্ধ গরি দন। হতা আগে বন্ধ গরি দিলে, গাল চিবি দিবি দে ন। ইবারে যদি হারাম হাবাইয়ন দে অনে, ইবার দোয়া কবুল অইতো। হারাম ঢুকিলে ফেডর ভিতর দোয়া কবুল অইতো। এতল্লা 1 নম্বর শর্ত অইয়ে দে হারাম ন হঅন। 2 নম্বর দোয়া কবুল অইবো দে। 2 নম্বর শর্ত একিন, আল্লায় দোয়া কবুল গরিবো, ইয়ানর বিশ্বাস থাকা ফরিবো। 3 নম্বর, দিল্লান ভাঙ্গা অওয়া। দিল্লান ভাঙ্গা অওয়া। 4 নম্বর, দোয়ার আগে ফরে দরুদ শরীফ ফরা ফরিবো। হাদিস শরীফর মধ্যে আছে দে, إن الدعاء موقوف بين السماء والأرض حتى يصلي على النبي। দোয়া যিয়ান আছে, ইয়ান আসমান এদ্দে জবিনর মাঝখানে লট্টি থাহে, হ্যাঁ, নবীর উঅর দরুদ ফরনর সাথে সাথে দোয়া ইয়ানরে ফেরেশতা অলে আল্লার লই যায়। তাল্লাই দোয়া কবুল অইবার লাই চতুর্থ নম্বর শর্ত অইয়ে দে, দোয়ার আগে ফরে কি ফরন? দরুদ শরীফ ফরন। দোয়ার আগে ফরে দরুদ শরীফ ফরন। 5 নম্বর, দোয়া কবুল অইতে হদিন জাগা আছে, সময় আছে। এনে তো আল্লাহ যে হনো টাইমত যে হনো কিয়া দোয়া কবুল গরে, কিন্তু বিশেষ হদিন টাইম এদ্দে সময় আল্লাহ ধরি দিয়ে। যেনে কি শুক্রবার দিন এন এক্কান টাইম আছে দে, ইয়ার মধ্যে আল্লাহ যে হনো দোয়া কবুল গরে। টাইম ইয়ান হন্নান? কিয়া হদ্দে দুই খুতবার মাঝখানর ইয়ান, আর কিয়া হদ্দে আসরর ফরত্তুন মগরিব অত্ত ফইজ্জন্ত ইয়ান। তইলে এইল্লা হদিন টাইম ধরা আছে। আর হদিন জাগার মধ্যে দোয়া কবুল অয়। আরফাতর মাঠত দোয়া গইল্লে যে হনো দোয়া আল্লাহ কবুল অয়। এইল্লা জাগা অথবা সময় যিন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নির্ধারিত গরি দিয়ে, এইল্লা ইনর মধ্যে দোয়া গরন, ইনর মধ্যে। আল্লার নবী হদ্দে, ইয়ান কিয়ল্লা ফুছার লর? হদ্দে না, যদি হাঁছে অইলে, তইলে গুরা গুরা গরি ডাইলেও ফুনিবো। আর যদি দূর অই যায়, তইলে মেঘ লই গুজরি গুজরি ডাহা ফরিবো, আর নইলে ফুনিবো না। এতল্লাই আঁরা ফুছার লইদ্দে, আল্লাহ আঁরাত্তুন দূরে নাকি হাঁছে? এই সাহাবায়ে কেরামর প্রশ্ন ইবার জওয়াবত, উত্তরত আল্লায় আয়াত ইবা নাজিল। কি হর? হদ্দে, وإذا سألك عبادي عني فإني قريب। আল্লাহ পাক পরওয়ারদিগারে আলম আঁরার নবীর মাধ্যমে সমগ্র বিশ্বর মানুষ অলর হাছে এই বার্তা, এই মেসেজ, এই পয়গাম ফোঁছাই দের। আমার হাবিব, আঁই আল্লাহ সম্পর্কে যেতে অনর হাছে প্রশ্ন গরিবো, আঁই হডে আছি, তহন অনে জওয়াব দিবান, فإني قريب। আমি আল্লাহ মানুষর অতি নিকটে, হদ্দুর নিকটে? ونحن أقرب إليه من حبل الوريد। বন্দার গর্দনার শাইরগ বন্দার যেদ্দুর হাছে, ইয়াত্তুন আরো কুটি গুণ বেশি হাছে আল্লাহ। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লার হাছে দোয়া গরো, দুনিয়ার সমস্ত সমস্যার সমাধান বেগ্গিন গরইন্না হন। মুশকিলত ফরিগিয়ন, মুশকিলত্তুন উদ্ধার গরইন্না হন। বিফদত ফরিগিয়ন, বিফদত্তুন উদ্ধার গরইন্না হন। কর্জত বাজি গিয়ন গই, কর্জ পরিশোধ গরিবার এন্তেজাম গরইন্না হন? রাজনৈতিকভাবে হয়রানির শিকার অইয়ন, মিথ্যা মামলাত বাজি গিয়ন গই, অনরে মিথ্যা মামলাত্তুন রেহাই দইন্না কেবলমাত্র হন? ইয়ান তো আঁই মানির, কিন্তু আল্লাহ ইবার হাঁছে ন হই। ইন এব্বে শেষ দি গরি যাই। ডাক্তরে টাক্তরে জোয়াব তোয়াব দি ফেলাইয়ে, আর ন বাঁচিবো ফান লাগে। শেষ দি ইমাম সাবরে টেলিফোন গরেদ্দে, "হুজুর, ও কি, এক্কান দোয়াত ফরো আছে।" কিয়ল্লা? বাফ ইবা মরি যাইবো ফান লাগে। কুটি কুটি টিয়া খরচ গরি ফেলাই ন ফারি। অথচ এই হাম্মান গরন আছিল দে সর্বপ্রথম একজন সন্তান হিসেবে সর্বপ্রথম দায়িত্ব আছিল আগতি দোয়া। দোয়ায়ও দে হাম নঅর। তইলে এবার আইয়্যে দে চিকিৎসা। ইয়ারা চিকিৎসা টিকিৎসা গরি ডাক্তরে জোয়াব দি ফেলাইলে, তই দোয়া গরাই। নিজে ন গরে আর জনরে তাই গরাই। আর জনরে তাই গরাইলেও গরার এরি। তো আতিক্কে যদি দোয়া গরি গি, ভালা ন অয়, মরি গিয়ে অইলে হন এক্কান অইয়ে। এরে চার দোয়ানত মলই 14 গুষ্টি উদ্ধার গরি ফেলে। ইন কি মলই হই ন ফারি। 300 ধরে টিঁয়াও দিলাম, ভাতও দিলাম। হ্যাঁ, হাইরে গেইয়ে দে হন এক্কা দোয়া গরি গি দিন আল্লাহ কবুলও ন গরে। কিয়া? বন্দায় যেদিক্কিন দোয়া আল্লাহর হাঁছে গরিবো, একটা দোয়াও আল্লাহ ফিরাই দিতো ন। তো হদ্দে আঁরার হদিন দোয়া কবুল ন অদ্দে, কিন্তু এডে এক্কান নিয়ম আছে। বন্দায় এক্কান দোয়া গরের, দোয়া ইয়ান যদি কবুল গইল্লে বন্দা ইবার লাভ অয়, তই আল্লাহ কবুল গরের। যদি ক্ষতি অয়, আল্লাহ কবুল ন গরের। এইল্লা ইমাম সাব উগ্গা বলে মসজিদত ওয়াজ গরি গিয়ে দে শবে বরাতর দিন রাতিয়া, হদ্দে ও আজিয়া রাতিয়া যিয়ান দোয়া গরিবি আল্লাহ কবুল গরিবো। মানুষ দোয়া হদ্দে আজিয়া মলইরে ফরিক্কা গরিবো। বাজাইত ঠেইল্লে হালিয়া ধরিয়ুম দে কলার চাই। কেন? হদ্দে উগ্গা মেডির দলা লর। তই ইবার মইধ্যে এক্কান হঅর ঝাফাই দে। মেডির দলা লুয়ত দে। এবার হতান তুই হবি, হতান আঁই হইয়ুম। ও আল্লাহ, মেডির দলা ইবারে স্বর্ণ বানাই দে। তুই আমিন হবি। আবার তুই হবি, ও আল্লাহ, মেডির দলা ইবারে স্বর্ণ বানাই দে। আঁই আমিন হইয়ুম। সারা রাইত্যা হইয়ুম। বেইন্যা উডি যদি স্বর্ণ অইলে তো ভালা, ন অইলে মলইর ঘরত যাইয়ুম। হই রাতিয়া ওই মেডির দলা ইবার মইধ্যে হঅর ঝাফাই দিয়েরে দোয়া ইয়ান গরি। বেইন্যা উডি দেহে দে কুয়া ফরি মেডি ফুটো গিয়ে। কি স্বর্ণ? বেইন্যা মলইর এডে গেইয়ে। ও মলই, মেকি উগ্গা ফাইলে মত্তরে না, সিক্কিরর যে বাত বাত গরের যে, হালিয়া কি ওয়াজ গরি গিয়ে, কেন গরি গিয়ে? যিয়ান দোয়া গরি ইয়ান কবুল অইবো হইয়্যে না? হদ্দে অইবো তো। চা চাই। মেডির দলা লই দোয়া গরি গি ফুটো গিয়ে। স্বর্ণ দূরর হতা, রুফা অদ্দো ন অয় দে। তহন ওই আলেম ইবায় জোয়াব দের, "ও ভাই, তরা মানুষ হজন?" হদ্দে দুইজন। মেডির দলা হউয়া? হদ্দে উগ্গুয়া। দোয়া ইয়ান যদি কবুল অইলে স্বর্ণ ইবার ভাগাভাগিত একজনরে একজন মারি ফেলাইতি, এতল্লাই আল্লাহ কবুল ন গরে দে। সুবহানাল্লাহ। قوت مغز عبادت ہے دعا، قوت مغز عبادت ہے دعا، سب گناہوں کی شفاعت ہے دعا۔ এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহর হাঁছে দোয়া গরিবা সব সময়, নিজর লাই দোয়া গরিবা, মা বাফর লাই দোয়া গরিবা, ওস্তাদ অলর লাই দোয়া গরিবা, এলাকাবাসীর লাই দোয়া গরিবা, পুরা দেশর মানুষর লাই দোয়া গরিবা, সারা বিশ্বর মুসলমান অলর লাই দোয়া গরিবা। দোয়া গইত্যে হনো ফুইসা খরচ নয়, যার দোয়া তে গরিবা। কিন্তু দোয়া কবুল অইবল্লাই কিছু শর্ত আছে। মানে গইল্লে মাত্তর কবুল ন অইবো, কিছু শর্ত আছে। এত 1 নম্বর শর্ত অইয়্যে দে, দোয়া কবুল অইবো দে হঁত্তে, হানা হালাল অইলে। ইয়া ইমাম সাবর এতা শুক্রবার দিন জুয়াত চোগর ফানি, নাকর শিন, টিস্যু লইয়েরে কুল গরি ন ফারে। ওরে বাফরে বাফ, হাঁদের দে। ইমাম সাবর দোয়া অদ্দো কবুল ন অদ্দে, ইমাম সাবর ফেট তো তুই হারাফ গরি দিয়ো। সুদখুরত্তু ঘুষখুর, ভাইয়র হক মারি হইন্যা, বইনর তরহা বুঝাই ন দইন্যা, টিঁয়া কিছু অইয়ার মসজিদর সভাপতি বানাই দিয়স, সেক্রেটারি বানাই দিয়স, ক্যাশিয়ার বানাই দিয়স, ইমামরে এডে ভাত হাবার, সুদর টিঁয়া দি হাবার, ঘুষর টিঁয়া দি হাবার, ইমামর ফেট যেত্তে হারাফ অই গিয়ে, কিয়ার দোয়া কবুল অইতো নয়। হানা যদি হারাম অয়, ফেডর ভিতর হারাম ঢুকিলে, বনি ইসরাইলর উগ্গুয়া বলাম ইবনে বাউরা বুজুর্গ, তফসিরর কিতাবত ঘটনা আছে, জালালাইন শরীফত আছে। মুসা আলাইহিস সালামর হাছে যেত্তে মুসা আলাইহিস সালামে কওম আমালেকারে যুদ্ধ গরিবার প্রস্তাব দিয়ে, ইতারা ডরাই গিয়ে, ইতারা বনি ইসরাইলর বুজুর্গর হাছে আইস্যে দে মুসা নবীর বিরুদ্ধে বদদোয়া গরিবল্লাই। দেখন নি? আরল্লা বাজি বুজি ফিরল্লা মস্কারি আছে না? উগ্গুয়া অলি, অলি অইতে অইতে একবারে গলি গিয়ে দে রে। ইবা তারফরও নবীর সমান অইত ফারিবো না? ন মাতর। নবী বাদ দঅ না, সারা দুনিয়া যদি বড় পীর আব্দুল কাদের জিলানী, খাজা মুঈনুদ্দিন চিশতি, সুলতান বায়েজিদ বুস্তামি, শিহাবুদ্দিন সোহরাওয়ার্দী, বাহাউদ্দিন নকশবন্দি, উসমানে হারুনি, সারা পৃথিবী যদি আউলিয়ায়ে কেরামে ভরপুর অই যাগই, বেশি নয়, গুরা মিক্কা রসুলর সোহবত ফাইয়্যে দে উগ্গুয়া সাহাবীর সমান অইত ফারিবো না? ন মাতর দে বেগ্গুনে। ইয়ান ডঁর গরি হঅ। শুধু সমান অইবো দে নয়। صد هزاره شبلی و صدها جنید، صد هزاره شبلی و صدها جنید، خاک پای بوهریره کی رسد۔ صد মানি শত, হাজারা মানি হাজার হাজার। তইলে শত শত হাজার হাজার মানি লক্ষ লক্ষ। 100,000 যেত্তে 1 লাখ। তইলে শত শত হাজার হাজার মানি লক্ষ লক্ষ। কি হদ্দে? صد هزاره شبلی و صدها جنید। লক্ষ লক্ষ শিবলি নোমানীর মতো বুজুর্গ, জুনাইদে বাগদাদির মতো বুজুর্গ, সারা পৃথিবী যদি ভরপুর অই যাগই, আল্লার পয়গম্বরর সাহাবী আবু হুরাইরা রাদিয়াল্লাহু আনহু ঘুড়া যিবা লইয়েরে যুদ্ধত গেইয়্যে, এই ঘুড়া ইবার ঠেঙত যাই বালু বাইজ্জে, সারা পৃথিবীর আউলিয়ায়ে কেরাম এক ফাল্লাত রাহিলেও পয়গম্বরর সাহাবীর ঘুড়ার ধুলার সমান হবে না। ইয়া অলির হাছে গেইয়্যে দে হার বিরুদ্ধে বদদোয়া গরিবল্লাই? নবীর বিরুদ্ধে। আরো হন নবী? সবর নামও ন হদ্দে। মুসা আলাইহিস সালাম। এরা আল্লাহ বেগ্গুন গোস্সা বই থাকে, হয় বেতন দে। আঁই সারা 11টা টাইম দিই, বেশি 5-10 মিনিট কি কইতে। এডে আঁর আইনতে গিয়ে তো হমত 15-16 জন। মোটরসাইকেল হদিন লই। জি নাই বেদে নি ভাই। মোটরসাইকেলর তেল ফুরি গিয়ে দে ইন তো গুনার, হারে কেনগরি আনা ফরিবো এক্কান নিয়ম নাই, আর এক্কান অটো রিক্সা ফাটাইলে আঁই আইজি কি? কার নাম? ইতারা মনে গরি আঁই বউত ডঁর মানুষ বুলি। ভুলাই দের ইতারা। তইলে আঁই ইচ্ছা গরি দেরি গরি, কিন্তু আল্লাহ গোস্সা ফায়দা নাই। এক্কা হঅ, নবীর নাম কি হইলাম দে? ইবা এন উগ্গুয়া পয়গম্বর দে মুসা আলাইহিস সালাম ইবা। যিবা আজরাইলর উদ্দে সোয়ার আইয়্যে দে। জাগার গুরাত মইধ্যে ইবা সোয়ার মাইল্লে মানুষ মরি যাগই। এই মুসা আলাইহিস সালাম মাইল্লে ন মাত। বাজারর মইধ্যে মানুষ উগ্গুয়া এনগরি সোয়ার মারি। কোরআন শরীফত আছে তো, "فوكزه موسى فقضى عليه"। মুসা আলাইহিস সালাম উগ্গুয়া এনগরি সোয়ার মারি গিয়ে জাগার গুরাত শেষ। فقضى عليه মানি জাগার গুরাত। বেল্লে উগ্গুয়া জলিলুল কদর পয়গম্বর, রাগান্বিত, জলালি তবিয়তর পয়গম্বর। আজরাইলে সালাম ন দে দে মারি এক সোয়ার আঁধা গরি দি। আল্লারে যে হদ্দে, "আল্লাহ, আঁই এক আজরাইল, আঁরে ফাটাই যিবা আরেক আজরাইল।" হদ্দে, "কেনে?" "ন দেহস, চোখ গেইয়্যে দে। তো আঁই তোরে সালাম দি ঢুকতে হইয়্যি দে, ন ঢুকস।" হদ্দে, "মনত ন আছিল দে।" ন, মারি ন ফেলাই দিয়ে নইলে নমাজ ফইরদে রে হা। মুসা আলাইহিস সালামর মতো একজন জলিলুল কদর পয়গম্বর, ইবার বিরুদ্ধে বদদোয়া গরাইবার লাগি গেইয়্যে দে উগ্গুয়া বুজুর্গর হাছে, নাম অইয়্যে দে বলাম ইবনে বাউরা। ইবা হদ্দে ওডা, ইবা উগ্গুয়া নবী, আঁই অইলাম দে সাধারণ উগ্গুয়া আল্লার বন্দা। আঁই ইবার বিরুদ্ধে বদদোয়া গরিতে কি? যা, আঁই ন ফাইজ্জুম। এন হই দুঁরাই দি। ইতারা কেনগরি তার ফরর দিন হাদিয়া, তোফা, টিঁয়া ফইসা লই বউঅর এডে গেইয়্যে। যাইয়েরে বউরে বুঝাই দিয়ে, "ধরো, মোর জামাই এলি ইন আগে হানা ফিনা সুন্দর গরি হাবাইবা, হঅর সঅর দিবা। ইয়ার ফরে আর ফরদ্দি গরি হইবা দে, হাইয়া অইলে তারফরে হইবা দে, আঁরার দোয়া এক্কা গরিবা।" বলাম ইবনে বাউরা যেত্তে আইস্যে, হানা ফিনা হাবাই জিনিসপাতি দঅনর ফরে, হদ্দে, "আজিয়া দিন হানা হডে হাইলা?" হদ্দে, "ইতারা আইন্যে।" "ও মারে, তই?" "আজি ইতারা দোয়া ইয়ান গইত্তে হইয়্যে।" গরিব। বলাম ইবনে বাউরা ওই কওম আমালেকার মানুষ উন লই দোয়া গরিবার লাই যার। এলা এত্তে দোয়া যিত ইত গরি ন ফাইত্তো, নির্দিষ্ট জাগাত যাইয়েরে দোয়া গরা ফইত্তো, নির্দিষ্ট জাগাত যাই নমাজ ফরা ফইত্তো। আল্লায় আঁরার নবীর সম্মান রক্ষার্থে আঁরাল্লাই বুলি ফুরা দুনিয়ারে মসজিদ বানাই দিয়ে। সুবহানাল্লাহ। এতাল্লাই ইবা যেত্তে দোয়া গইত্তো যার, ফিছদি ইতারা যার। ও ঘুড়া যিবাত ধরি যার, ঘুড়া ইবা মাঝে মাঝে হদ্দুর যাই যাই বই যায়, লেজ মোচড়ি যায়, হানত ফানি দি যায়। ইবা ন উডে কিয়ল্লাই? ঘুড়ায় দেহের সামনে আজাব আছে দে। বলাম ইবনে বাউরা বুজুর্গ, কওমে আমালেকার সন্ত্রাসী গোষ্ঠী, ইতারারে লইয়েরে নির্দিষ্ট স্থানর মইধ্যে গেইয়ে, যাইয়েরে দোয়া গরের, দোয়া গইত্তো চাদ্দে হইল্যা, মুসার বিরুদ্ধে, কওমে আমালেকার পক্ষে, কিন্তু আত তুলিয়েরে দোয়া গরেদ্দে, ও আল্লাহ, আঁর ফিছে আছে দে গোষ্ঠী কওমে আমালেকা, উনরে ধ্বংস গরি দিয়ো, শেষ গরি দিয়ো। ইতারা হদ্দে, মলই, হাইয়্যে আঁরার বিরুদ্ধে হইল্যা দোয়া গরদ্দে, মুসার বিরুদ্ধে গইত্তো হইদ্দে। বলাম ইবনে বাউরায় ডাক মারের, ও ভাই, আঁর জিব্বা এহন আঁর নিয়ন্ত্রণত নাই, সম্পূর্ণ আল্লার নিয়ন্ত্রণত গেইয়্যই। আঁই যেভাবে চাইর এহন হতা হইত ন ফারিগিয়ম। আঁর মুখদি আল্লায় যিয়ান বাইর গরার ইয়ান বাইর অদ্দে। ইবা এন হইয়েরে দোয়া গরনর সাথে সাথে জিব্বা যিয়ান আছে ইয়ান কুত্তার মতো এম্মিক্কা লামি গিয়্যই। এই আল্লার পয়গাম্বরর বিরুদ্ধে বদদোয়া গইত্তো যাই, ইবার বুজুর্গি, ইবার সমস্ত বেলায়ত, ইন বেগ্গিন নষ্ট অই গিয়্যই, একমাত্র নবীল্লাই বেয়াদবি গরনর হারনে, নাউজুবিল্লাহ। তইলে হারাম যেত্তে হাবাই দে, তহন কবুলিয়তর, দোয়া কবুল অনর যিয়ান ক্যাপাসিটি আছে, ইয়ান যাগই। আর একদিন মানুষ উগ্গা বলে আল্লার হাছে দোয়া গরের। হাঁদের দে, যাতা হাঁদা ন। কিন্তু হাঁদের দে না। দোয়াই কবুল নঅর। মুসা আলাইহিস সালাম আল্লাল্লা হতা হইতো যাদ্দে। আঁডি আঁডি ফত্তি যাইদ্দে তুর ফাআরত। আর ফত্তি মানুষ ইবারে দেহে হাঁদের দে। আর একদিন আল্লাল্লা হতা শেষ গরি মুসা আলাইহিস সালামে হদ্দে, ও আল্লাহ, আইবার সতি ফথর মইধ্যে মানুষ উগ্গা দেইক্যি দে ফত্তি দিন এগজা অনর হাছে দোয়া গরে। তহন ইবার দোয়ান কবুল গইল্লে অসুবিধা আছে না? ইবার দোয়ান কবুল গরন না। অনে দিলে তো ন ফুরায়। এই, বন্দা তো আল্লার মাঝে পার্থক্য কি? বন্দায় দিলে ন মাতের, ফুরাই যায়গই, এতল্লা দিতে ন চায়, এতল্লা বাজেট অইয়ে দূরত্তু ন দে। তোর বরত্তু আনি দন না, সরকারি ভাবে বাজেট অইয়ে দে জনগণরগুন জনগণরে দিবার লাই। এত্তুনত্তু হাডি ছিঁড়ি রাইয়েরে তারফরে দে। এতল্লা গুরা দেশ বেক্কো ভাঙ্গা অইলেও গইতে সুইস ব্যাংক ফুরাই গিয়ে। বন্দা হয় দে হারে, যিবা দিলে ফুরাই যাগই, দিতে ন চায়, খুঁজিলে গুস্সা অয়। আল্লাহ হয় দে হারে, যিবা দিলে ন ফুরায়, আবার ন খুঁজিলে গুস্সা অই যাগই। আঁর হাছে যদি একজন মাইনষে যদি তিনবার খুঁজে, হনো মতে তিনবার বরদাস্ত গরা যায়। চতুর্থ বারত কি অইয়ে? তোর তো আর হাম নাই। মানে চাইয়ো না এলাকাত যদি খুব যেত্ত দানি অইবো, আব্বা নন্না মিয়া চৌধুরী, যেন অইবো, মানে না, ইবারে যদি একবার গিয়ে ঘর বাঁধা ফরেদ্দে, কিছু দিয়ে। ও আল্লাহ, বউ আনির দে, কিছু দিয়ে। আঁর বইন উগ্গার ঘর ফুরি গিয়ে, কিছু দিয়ে। আবার যে হদ্দে আঁর ফুয়াত্তু অসুখ। বেগ্গিন তোত্তু দিলে মুসিবত। এন ন হইবো? কিন্তু আল্লাহ হারে হয়? আল্লাহ হদ্দে, لو أن أولكم وآخركم وإنسكم وجنكم ذكركم وأنثاكم حياكم وموتاكم قاموا في صعيد واحد। ও দুনিয়ার জগতর বন্দা অল, তুঁয়ারা এহন যা আছো, আগে যা আছিলে, সামনে যা আইবে, মরতফুয়া, মাইয়াফুয়া, মরা, জিয়াতা, যত আছো, বেগ্গুন যদি একসাথে একত্রিত অই, এক জাগাত বইয়েরে আমি আল্লার হাছে ভিন্ন ভিন্ন জিনিস যদি খুঁজো, দোয়া গরো, প্রার্থনা গরো, আমি আল্লায় فأعطيت كل سائل مسألته ما نقص من ملكي شيئا। আঁই আল্লায় বেগ্গুনর মনর বাসনা ফুরন গরিগিয়ুম দে, আঁর রাজত্বত এক চুল পরিমাণ ন হমি। আর আঁই দুইজনে এক্কু ফোঁয়ারে মাতিলে ন বুঝি। বুঝি নি? এবার যেত্তর হাবিল ডোঁয়াডি অইয়্যে মই না। মাশাআল্লাহ, আঁরার চেয়ারম্যান বেশি হাবিল ওডা। তো বেশি হাবিল দে এক ফোঁয়ারে হজনর হতা ফুনে। দিয়ান হনোদিন ফরীক্ষা ন গরি। হদ্দে একদিন যাই আছে ইউনিয়ন ফরিষদত, ফাঁচ ছজন এক্কুবারে ঢুইক্কে। একজনে হদ্দে চেয়ারম্যান সাব, ইতে আঁরে কিল মাইরগে, ইতে হদ্দে আঁর জাগা টেক্কা মাইরগে, ইতে হদ্দে আঁর টুপি ফেলাই দিয়ে, ইতে হদ্দে আঁরে চার দোয়ানত বাঁধি রাইক্কে। ইন বেগ্গুনে যেত্তে মাতের চেয়ারম্যান মাতি উইট্টে, এই, একজন একজন হ। হইবো না ন হইবো? আঁই হারগিন ফুইন্যে মোডা। একজন হবি দে, মাঝদি আরজন ন মাতিস। তুই হ, তোরগান শেষ অইলে তো তুই হবি দে, কেন ইতে হ। এন ইতে হর, হর, আতিক্কে ইতে মাতি উইট্টে। সোয়ারাইম হইয়ে। ন মাতিতে হইয়ে দে, ইতারগান ফুনিয়ে না আগে। তইলে তোঁয়ার চেয়ারম্যান যিবা আছে, ইবা যেইল্লা হাবিল অইবক, একজনে মাতের দে, এডে মাঝখানে আরেকজনে মাতিলে, ইতে মাতের দিন বুঝিয়েরে লই ন ফারের, এইল্লা দুর্বল। আর আঁর আল্লাহ যিবা আছে ইবা, এহন আছে দুন, আগে আছিল দুন, সামনে আইবো দুন, মানুষ নয়, ইনসাকুম ওয়া জিন্নাকুম, জিন্নাত সহ বেগ্গুন যদি এক জাগাত থিয়াই, বেগ্গুনে এক জিনিস নয়, এক একজনে ভিন্ন ভিন্ন জিনিস যদি আল্লাহর হাঁছে প্রার্থনা গইল্লে, দোয়া গইল্লে, আল্লাহ হদ্দে বেগ্গুনর ভাষা আঁই বুঝি, বেগ্গুনর মনর বাসনা পূরণ গরি দিয়ুম। সুবহানাল্লাহ। মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর জলিলুল কদর একজন পয়গম্বর। আল্লাহর হতা হইয়েরে হদ্দে, পরওয়ারদেগারে আলম, অনর বন্দা ইবায় দোয়া গরের দে, অনে দোয়া কা কবুল ন গইত্তো লাইগ্গন? অনে আরহামুর রাহিমিন নঅ নে? আল্লাহ হদ্দে, ও মুসা, আঁর বন্দা ইবায় দোয়া গরের দে ঠিক, হাঁদের দে ঠিক, কিন্তু দোয়া কবুল ন গরির দে কিয়ল্লা হইত্তারো নি? মাতআমুহু হারামুন, ওয়া মালবাসুহু হারামুন, ওয়া মাশরাবুহু হারাম, আন্না ইউস্তাজাব। ও পয়গম্বর মুসা, ওই দোয়া গরের দে মানুষ ইবার হানাও হারাম, ফানি ফান গরের দে ইনও হারাম, হঅর গাত দিয়ে দে এডেও হারাম টিঁয়া আছে, হারাম হাইয়েরে হারাম টিঁয়া দি হঅর কিনি। আমি আল্লাহর হাঁছে যত দোয়া গরিবা গরো, আল্লাহ হদ্দে ওই দোয়া কবুল ন গরিবো। এতল্লাই দোয়া আল্লাহর হাঁছে কবুল অইবল্লা এক নম্বর শর্ত অইয়্যে দে হানা হালাল অওয়া। আকলে হালাল, হানা হালাল, যত হালাল হানা হাইবান, তত বেশি আল্লাহর হাঁছে দোয়া কবুল অইবো। দোয়া কবুল অইবার 2 নম্বর শর্ত, আল্লায় দোয়া কবুল গরিবো দে ইয়ানর পরিপূর্ণ একিন থাআ ফরিবো। পরিপূর্ণ বিশ্বাস। মানে আল্লায় দোয়া কবুল গরিবো। ইয়ান আঁই যদি দোয়া গরিবার আগে এন হই, অমুক এক্কা দোয়া গরিস, ওডা, আঁরার দোয়া কবুল গরিবো না আল্লায়, কম কম মলরগিন ন গরে। মানে আঁরগিন কবুল গরিবো নে, মালা মারি গিয়া। মানে আঁত্তুন আল্লায় যে কবুল গরিবো ইয়ানর প্রতি বিশ্বাস নাই। অথবা আঁই নাফরমানি গইত্তে গইত্তে এদ্দুর নাফরমান অই গিয়ি গই দে আঁত্তুন দোয়া গরিবার সাহসও নাই। আইচ্ছা, শতান আল্লাহর হাঁছে দোয়া গইজ্জে না? কবুল অইয়্যে না? কবুল অইয়্যে দে, মাঝখানে হনো পার্টিশন ছাড়া অইয়্যে দে। এক মুহূর্ত আল্লাহ দেরি ন। শতানরে যেত্তে অভিশপ্ত বানাই দিয়ে। শতান তো শতান ন আছে, সাত আসমানত সাত নাম। আরো এক্কানত তো এক্কান সরস নাম। আবেদ, জাহেদ, আরেফ, তকিয়া, ওলি, এক এক আসমানত এক এক নাম। আল্লাহ যেত্তে শতানরে অভিশপ্ত বানাইয়্যে, তো শতান এক্কান আল্লাহর হাঁছে দোয়া গরের, কি হঅর? রব্বি আনজিরনি ইলা ইয়াউমি ইউবআসুন। ক্বালা ফাইন্নাকা মিন। দুনিয়ার মানুষ বেগ্গুন নাফরমানি ছাড়ি, বেগ্গুন যদি এরে অলি অই যাগই দে, তহন আল্লাহ দুনিয়া ন রাই। তত্তা ঢালা দিলে। আল্লাহ হয়তো গুনাহ ভুলক্রমে অইবো, আঁর এডে মাফ চাবি, দোয়া গরিবি, আঁই তোর দোয়া কবুল গরিম। তই এনে আঁই মাফ গরিত ফারি দে ইয়ান দুনিয়াত প্রকাশ অইবো। বেগ্গুন সুজা অই গেলে আর তো দুনিয়াত কিল্লা ফাটা ফরিবো? দোয়া গরি রানি মারতে। এতল্লাই দোয়া কবুল অইবার 2 নম্বর শর্ত অইয়্যে দে, আল্লায় আঁর দোয়া কবুল গরিবো, ইয়ানর পরিপূর্ণ বিশ্বাস রাখ। ইয়ানল্লা বড় আলেম অন। অনেক সময় দেইবেন দে রিক্সাওয়ালার দোয়া কবুল অই যাইবো। অনেক সময় দেইবেন দে, বুখারী শরীফত আছে দে নয় বর্ণনা, উগ্গা বেশ্যা মাইয়াফোয়া, বেশ্যাগিরি গরি যারগই দে ফথর মইধ্যে, উগ্গা কুত্তারে ফানি হাবাইয়্যে দে, মানুষরে ন। এই কুত্তা ইবার রুহ দোয়ার হারনে বেশ্যা মাইয়াফোয়া ইবার জীবনত সমস্ত গুনাহ মাফ গরি দিয়ে দে। কুত্তার দোয়া। হন কি অনে? হামাহাই দোয়া কবুল অইবার লাই ঢেমা ফরি ন লাই। অনেক সময় দেহা যায় যে, আঁরার মাদ্রাসাত আছে, দোহাজারী মাদ্রাসা, এমন কিছু তালেবে এলম আছে, আত তুলিলে আল্লাহ ফিরাই ন। পরীক্ষামূলকভাবে চাই, তারারে তাই দোয়া গরে দেই। আত তুলিলে ফিরাই। অনেক সময় দেহা যায় যে মার দোয়া ফিরাই ন দিবো, বাফর দোয়া মাঝখানে হনো পার্টিশন নাই, মজলুমর দোয়া মাঝখানে হনো পার্টিশন নাই, মুসাফিরর দোয়া মাঝখানে হনো পার্টিশন নাই। এতাল্লাই আল্লার হাঁছে দোয়া গরিবার আগদি দিলর মইধ্যে এই ইয়াকিন রাহ, আঁর দোয়া আল্লায় কবুল গরিবো, ইয়ানর বিশ্বাস রাহ, তই দোয়া কবুল অইবো। অবা নাই? এক্কান হানা হালাল অওয়া ফরিবো, 2 নম্বর আল্লায় কবুল গরিবো দে ইয়ানর বিশ্বাস রাহা ফরিবো। 3 নম্বর দিল্লান ভাঙ্গা অওয়া। দোয়া গরিবো সতে আঁরা ইমাম সাব মোনাজাত গইল্লে ফিছে দিবো। তবে মানে মনে ন হঅর, ইন ইমাম সাব আত তুইল্লে যে তাঁই ফিছদি ন তুলিলে আবার মোনাজাত ন গরি বুলি হইবো, ইন ওয়াবি তোয়াবি হইবো, এতল্লাই আত তুলা ফরে। না, দোয়া কেনগরি গরিবান দে, দোয়ার আদাবর মইধ্যে লেহের দে, আত তুলিবা আল্লার হাঁছে, আত তুলনান শর্ত ন। এই আত তুলিলে দোয়া অইবো, নইলে দোয়া ন অইবো। হাদিসর মইধ্যে বউত দোয়া নাই, রসুলে হইয়্যে ফরিবার লাই, কিন্তু এডে আত তুলন নাই। জানন নাকি? হনো উগ্গা মানুষ ভাত হাই উইট্টে, ইয়ত দোয়া আছে না নাই? আত তুলা ফরিবো না? ইয়ত যদি আত তুইল্লে অয়, মসজিদত ঢুকিবার দোয়া আছে না নাই? আর আত তুলা না? ইয়ত ন তুলা, ইয়ত তুলা না? বাথরুমত ঢুকিবার সতি দোয়া আছে না নাই? আর আত তুলা না? হদুন দোয়া আছে দে যুন রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে উম্মতরে, সাহাবায়ে কেরাম অলরে শিখাই গেইয়্যে নির্দিষ্ট টাইমত, নির্দিষ্ট জাগাত, নির্দিষ্ট দোয়া। আত তুলো ন তুলো ইন ফরে। তবে হাঁ, দোয়ার আদব অইয়্যে দে, ইজতেমাই বা এনফেরাদি, ব্যক্তিগত যিবা দোয়া গরিবা। রসুলে শিখাইয়্যে দে দোয়া উনত ন। যিবা নিজে ব্যক্তিগত আল্লার হাঁছে দোয়া গরিবা, ইবার মইধ্যে আত তুলনান দোয়ার আদব। অথচ আত তুলনার হতা হডে আছে? হাদিসত আছে। قال رسول الله صلى الله عليه وسلم: إن ربكم حيي كريم يستحيي من عبده إذا رفع يديه أن يردهما صفرا، أو كما قال النبي عليه الصلاة والسلام. এই হাদিসর শেষদি হঅদ্দে, আল্লাত্তুন বেশি লজ্জা লাগে বন্দা যদি আত তুলে, হাইল্যা আত ফিরাই দিতে। তইলে ইয়ত্তুন মুহাদ্দিসিনে কেরাম অলে লেহেদ্দে, দোয়ার আদব অইয়্যে দে কি তুলন। আবার আত তুলাই ফরিবো, ন তুলিলে ন অইবো, ইক্কা তো নয়। আত তুলিলে কাফের অই যাইবো, ইক্কা তো নয়। তুলিলেও ভালা, ন তুলিলেও অসুবিধা নাই। তই 3 নম্বর দোয়া কবুল অইবাল্লা শর্ত অইয়্যে দে দিল ভাঙ্গা অওয়া। খুব বিনয়ের সহিত দোয়া গরা। অনে একজনর হাঁছে কিছু খুঁজিলে কেনগরি খুঁজে? হ্যাঁ? কিতা? বাইর গরা, বাইর গরা। এনগরি খুঁজন না, কি উধার দিয়ে দে না? অনর যদি হুজুরর হাঁছে আইয়েরে, অনত্তুন 10 টিঁয়া লাগে। ফরজ নয়। এনে অনর সাহায্যর লাই। সাহায্যর লাই অইলে কেনগরি খুঁজা, খুঁজো। শরম লাগে। 10 টিঁয়া লাগে। চাচা, হদিন মাথা উঠাত। না? তই এরে না হুজুরে যে হতা দে 10 টিঁয়ার জাগাত 20 টিঁয়া। যদি আঁরে 10 টিঁয়া দঅ, লাগালি নাকি? হয়তো না, না, কর্জ লই, সুন্দর গরি খুঁজছে না, কেন হই? তাহলে আল্লার হাঁছে চঅদ্দে, হুজুর কি? হুজুর তো আল্লাহ ইমান খোলা। যিবা সমগ্র বিশ্বর প্রতিপালক, এত বড় উগ্গা সম্মানী, এত বড় উগ্গা আজিম জাত। ইবার হাঁছে অনে চাইবার সতি কেনগরি চাইবো, দিল্লান ভাঙ্গিয়েরে। এক সময় বৃষ্টি। আচ্ছা, আর 5-10 মিনিট। এই বনি ইসরাইলর মধ্যে এক সময় বৃষ্টি ন, আঁরার দেশর মধ্যে ঝড় ন অইলে এখনো আছে। বউত জাগাত ঝড় মাগে, তুলা তুলা লইয়েরে বাইরে ইয়েরে, আল্লাহ ঝড় দে, ফানি দে, কে কে হয় দেরি, সিন্নি কিন্নি গরে। ইবা আসলত পরবর্তী আলসির জাত অল আইয়েরে শুধু শিন্নিত লই গিয়ে, ইবা আসলে শিন্নিত ন, ইবা আসলে নমাজত। মানে এলাকার মানুষ বেগ্গুন একত্রিত অইয়েরে উগ্গা সলাতুল ইস্তিসকা হয় ইবারে। নমাজত, বৃষ্টির নামাজ। ইবা তে আঁরার দেশত এত্তে এত উলামায়ে কেরাম ন আছে। আতিক্কা গুরা ফারা মিলিয়েরে উগ্গা মিস্ত্রি আছে। তিন ফারার ফাতিয়া বেগ্গিন একজনত্তু গরা। তো গইত্তো কি? সুয়া ফাতিয়া, সুয়া উগ্গা লই মিস্ত্রিয়ে ফাতিয়া এডে ভরি দিয়ে, সিমি দিয়ে। এক গিসর হচ্ছে, এ ডেকসি উল্টা। মানে ফাতিয়া বেশ যাইবো দিব। তো এহন মানুষ বেগ্গুন সচেতন অইয়ে, কোরআন হাদিস আল্লাহ দিলে চারিদিকে প্রচার প্রসার অইয়ে, মানুষ বেগ্গুনে বুঝে। তা ইতারা গইত্তো কি, ইতারা সলাতুল ইস্তিসকার নামাজ ইয়ান ন জানতো। তো গইত্তো কি, হতা আঁরা দিয়া শিন্নি টিন্নি গাঁডি হাই, আল্লাহরে হো। তো বনি ইসরাইল তইলে এক সময় ঝর্ণা দে মানুষ অল মুসা আলাইহিস সালামর হাঁছে গিয়ে। যাইয়েরে হদ্দে কি, ও পয়গম্বর মুসা, হ কেন ইয়ে? কেন ইয়ে ন জানো? বৃষ্টি ন দে আজিয়া হতদিন? খেতি হলা ফুয়াই যারগই। আর হদ্দিন বাদে ফাইকত্তুনও ফানি ন উডিবো, কুয়া ফুয়াই গিয়ই। মানুষ বেগ্গুন হাঁদের। তুঁই নবী হদ্দে না, এক্কা দোয়া গরো না। তো মুসা আলাইহিস সালাম যারা একজনত্তু লাদ্দে না? যে না, বেগ্গুনত্তু। তো দোয়া বেগ্গুনে গইল্লে কেন? কেন গরি গরি আঁরারে জানি নি শিখাই দেও না। বেগ্গুন ফাডা সুডা হঅর সুঅর গাত দি, ফুরান দুরান নুয়া হঅর ন, মানে দেহার মুখত লাগিবো তো বেগ্গুন ভিক্ষুকর দল। এইল্লা ফাডা সুডা হঅর সুঅর গাত দি, বেগ্গুন একটা মাডর মইধ্যে আইয়ে। তো আইয়েরে, আঁই দোয়া গইজ্জুম আল্লাহর হাঁছে। বনি ইসরাইলর মানুষ, হাজার হাজার মানুষ একত্রিত অই বেগ্গুনে দোয়া গরিবল্লা পছন্দ। মুসা আলাইহিস সালামে দোয়া গরের, কিন্তু এত দোয়া গরের দে, হনো ডইল্লা দোয়া কবুল অনর যদ্দুরর হতা এক্কা মিয়াল অইতো, মাইনষে মনরে বুঝ দিতে। মুসা আলাইহিস সালাম চিন্তা গরের দে কি দে, আঁই উগ্গা নবী উপস্থিত আছি, দোয়া কা কবুল ন অর? আল্লাহরে দে, ও আল্লাহ, এদুন মাইনষে দোয়া গরির, ঝড় দিলে অসুবিধা আছে না? ঝড় দঅ। আল্লাহ পাকে বয়ান ফরমার, ও পয়গম্বর মুসা, দোয়া গরর ঠিক আছে, তোঁয়ার সামনে উপস্থিত হাজার হাজার আঁর বন্দা অল আছে, বৃষ্টি দিলে হনো আঁর রাজত্বর মইধ্যে ফুরাই ন যাইবোই। আঁই দোয়া কিয়ল্লা কবুল ন গরির হইত ফারনি? তোঁয়ার ভিতর আছে দে মানুষ উনর ভিতর এমন উগ্গা পাপিষ্ঠ বন্দা আছে, যিবার 50 বছর বয়সর মইধ্যে হনোদিন আমি আল্লাহর এক্কান এবাদত ন গরে। এইল্লা উগ্গা জালেম, পাপিষ্ঠ, হনোদিন মসজিদত ঝড় দিলে অদ্দে ন ঢুকে দে। আঁরার দেশত তো বউত মানুষ আল্লাহ দিলে ঝড় দিলে অইলেও ঢুকে। কেনে নোয়াজ ন ফরি নি, যারগই ঝড় বেশ আগিয়ে দুঁরি মসজিদত ঢুকে। কে দূর অইলেও গই। আর হদুন ভিজিবো দে, ডাহিলে তো ন আইয়ে, আসি না? না, না, আইয়ো না, যাইবো। কিয়ল্লা ন যর যে? কেন আল্লাহর ঘর ফাত্তর, উড়িত থাকি। ইন এনে হুজুর থানা ইয়া ডেইলি পাঁচবারর দর উড়ের দে, তোঁয়ারা পাঁচবারর দর উড়র দে, আঁই হামর নাই। কোতোয়ালি থানার না ডরাই দে। ইক্কে ন যাই দে। জুমাত যাইবো দে আতিক্কে মাইনষে জানাজা ন ফরি বুলি জুমাত যাই। আঁত্তে ইমাম সাব খুতবা ফরিবো দে, তিতে লগ্গি লদ্দে। এবার খুতবা শেষ অইতে অইতে তো গোসল শেষ অইয়ে। ও এক ফিছুদ্দি গরি তিয়াই তিয়াই ফাত ভিতরে ঢুকা ন ফারের। মলইয়ে তো ন চিনে দে। এইল্লা এক ফারাত বলে, ইমাম সাব উগ্গা দোয়ান এক্কানত যাই, হদ্দে আঁরা এগ্গুয়া ফান হাবো। হদ্দে অনে হারা দাইস্যেন দে। হারা দাইস্যে দে। 3 মাস অর আঁই মসজিদ ইয়ানত ইমামতি গরির দে। হদ্দে আঁই শুক্রবারে যাইতে, শেষ অইতে যাইতে, এত লাইক্কা অনরে চাই ন ফারি দে। আনর টিয়া ন দেনি এক্কা দোয়া গরি। আরে ফান উগ্গা হাওয়াইয়েরে ন যাইতে মাফ গরাই লইয়ে। মলই জুয়াইন্না আগে বাহি লইবো, দিয়ে দিয়ে দোয়া ন গরিস। আল্লাহ হদ্দে, ও পয়গম্বর মুসা, তোঁয়ার সামনে আছে দে উপস্থিতি অলত এমন একজন পাপিষ্ঠ আছে, জালেম আছে, গুনাহগার আছে, জিন্দেগিত আমি আল্লাহর হনো এবাদত তো ন গরে দে ন গরে। ফুরা জিন্দেগিয়ান নাফরমানিয়ে ভরা, ফুরা জিন্দেগিয়ান গুনায় ভরা। আগে ইতারে বাইরিতে হঅ, তই তোঁয়ারার দোয়া কবুল গরিয়ুম। মুসা আলাইহিস সালাম ওই জনসম্মুখে ঘোষণা দের, আল্লাহর হতা অইয়ে। এই মুহূর্তে আল্লায় ঘোষণা দিয়ে দে, এরিয়ার ভিতর বলে 50 বছর বয়সী এমন একজন পাপিষ্ঠ মানুষ আছো, যিবা একজনর হারনে আঁরা 1000 জনর দোয়া কবুল ন গরের, তুঁই বাইর অই যঅ গই, তুঁই বাইর অনর ফরে তই আল্লাহ বিষ্টি দিবো দে বলে। এন হঅনর ফরে ওই মানুষ যিবা পাপিষ্ঠ, ইবা তো এডে আছে, হনিক্কায় ন জানে পাপিষ্ঠ ব্যক্তি ইবা হন, কিন্তু যিবা পাপিষ্ঠ ইবায় জানে নে ন জানে? আচ্ছা, এনগরি যেত্তে হই ফেলে, ইয়ার কি তো ফেশাব গরা নিল আর বাইর অই গেল। কিয়া? ইস্তিনজার হাজত অইলে ন নেলিবো তো, চাই দেইক্যে দে মাইনষে। জালেম ইবা হন ন চায়। কিয়া নেলের ন চায়? হল্লা তুলি তুলি চার তো। আতিক্কে মানুষ উগ্গা লড়ার ফান লাইলে, ইতে ফান লাইলে। চাই দিতে বই গিয়ে। কিয়া ন নেলে? কিন্তু ওই পাপিষ্ঠ বন্দা যিবা আছে ইবা, অ ভাই, ফানি জমে দে নিচু জাগাত, ওই পাপিষ্ঠ আল্লাহর বন্দা ইবা বলে ফোঁয়ারে এক্কান জাল গামছা লই গেইল, জাল গামছা ইয়ান মাথার উঅর জাফাই দি, কিয়াই ন জানে ফান, মাথার উঅর জাল গামছা জাফাই দি, হোঁচ জাফাই দি, এভাবে এডে ভিতরে ভিতরে আত তুলিয়েরে আল্লাহ আল্লাহ হতা হঅর। পরওয়ারদেগারে আলম, 50 বছর নাফরমানি গইল্লো, হনিক্কায় ন জানে, অনে জাইনতাম দে। আজিয়া এদুক্কুন মাইনষর সামনে আঁরে বাইর অইতো হন দে। আঁই যদি এদ্দুরত বাইর অইয়েরে যাই, বেগ্গুনে আঁরে চিনি ফেলাইবো। ফুরা জিন্দেগি ভর মানুষ অলর সামনে কালারিং অই যাইয়ুম মুই। আঁর সন্তানরে পাপিষ্ঠর সন্তান ডাইবো, আঁর মাইয়ারে পাপিষ্ঠর মাইয়া ডাইবো। শুধু তা নয়, আঁরে যিয়ত দেহে ইয়ত মইধ্যে আঁরে ঠেসারাইবো। আঁই জালেম দিয়ান চিহ্নিত অই যাইয়ুম মুই। পরওয়ারদেগারে আলম, আঁই গুনাহ গইল্লে আঁর ক্ষতি গইর্গি দে না, অনর তো হনো ক্ষতি ন অয়। ও আল্লাহ, আঁরে মাফ গরি দিলে তো অনত্তুন হনো মিক্কা জবাবদিহিতা গরা ন ফরিবো। পরওয়ারদেগারে আলম, আঁরে এক্কা দয়া গরি মাফ গরিয়েরে আসমানত্তুন বিষ্টির এন্তেজাম গরি দন। সুবহানাল্লাহ। বন্দার চকুর ফানি যেত্তে ফরি যাগই, আল্লাহ পাক রব্বুল আলামিনর রহমত জোশ মারি উডে। আল্লাহ পাক রব্বুল আলামিনর গুস্সারে ফানি গরিবল্লাই দুইয়ান জিনিস ছাড়া আর হনো উফায় নাই। এক্কান অইয়্যে দে সদকা, আল্লাহর গুস্সা ফানি অই যাইবোই। আর এক্কান অইয়্যে দে বন্দার চকুর ফানি। ও বন্দা, দুনিয়ার মইধ্যে যেদিন আগমন গরিগো, তোঁয়ার ডিগ্রি আছিল দে শুধু এক্কান, ইয়ান অইয়্যে দে চকুর ফানির ডিগ্রি, হাঁদানির ডিগ্রি। এই চকুর ফানি হাঁদানির উছিলায় তোঁয়ার শুরুর জীবনত তোঁয়ার সমস্ত প্রয়োজন বেগ্গিন আল্লায় ফুরা গইর্গে নে ন গরে, হঅ চাই। একজন সন্তান যেত্তে দুনিয়াত আগমন গইর্গে, দুধও খুঁজি ন জানের, ভাতও খুঁজি ন জানের, ফেশাব গইর্গে দে ইয়ানও হইন ন জানের, ফেখানা গইর্গে দে ইয়ানও হইন ন জানের, শুধু জানে কি ওয়া ওয়া গরি হাঁদিত জানে। আল্লাহ পাক পরওয়ারদেগারে আলম ওই হাঁদানির আওয়াজ, হাঁদানির আওয়াজ, ইবাল্লাই মার কলিজাল্লাই এমন এক্কান সম্পর্ক, কানেকশন আল্লায় ফিট গরি দিয়ে দে, হাঁদনর সাথে সাথে মা আর বরদাস্ত গরিত ন ফারে। আধা ভাত হানাত্তুন উডি যাইয়েরে ফোয়ারে দুধ হাবার দিলে মা নাই। আধা গোসল গরানিত্তুন আইয়েরে, ফেশাব গরি দিন ধুয়াইয়েরে পরিষ্কার গরি। হাঁদানির উছিলায় ন নিয়া বেগ্গিন আল্লায় দিয়ে দে। কিন্তু যত ডঁর অর, তত হাঁদিতে শরম লাগে। উগ্গা গুরা ফোয়া যাত্রার সামনে হাঁদে। 17-18 বছর কে যায় তো ইতে তো হাঁদানি লিতে বাথরুমত যাইবো। জোটো। এডে এক্কে ইসরান লাইগ্যে দে, হাইন্দোস নাকি? না, না, তো তইলে লাইগ্যে দে, সর্দি লই দে। আরে, হাঁদানি ইবা তো খুব বড় গুণ। পৃথিবীত যত অলি অইয়্যে, হাঁদিয়েরে অইয়্যে। আর গত বৃহস্পতিবার গারিঙ্গা মাজার সভার মধ্যে হই। ইয়া, গারিঙ্গার বড় হুজুর, ছোড হুজুর। আজিয়া প্রত্যেক জাগার মধ্যে মজিদিয়া, রশিদিয়া, গাড়ির পিছে, দোয়ানর পিছে, সংগঠনর নাম, ই কি লইয়্যে? আঁরার মোবাইল চিবি চিবিয়েরে সময় নষ্ট গরি দে। ইতারা সময় যিয়ান ফাইয়্যে ইয়ানর মধ্যে হাইন্দে দে আল্লাহর কাছে। عطار ہو، رومی ہو، رازی ہو، غزالی، کچھ ہاتھ نہیں آتا جز آہِ سحرگاہی۔ পটিয়ার মুফতি আজিজুল হক সাব, এব্বেরে হাঁসারিয়া দোয়াজারির হাফেজ মাহফুজ সাব রহমত। আহ, চকুর ফানি হারে হয়। এতল্লা জাগা যিনত গেইয়্যে বেগ্গিন আবাদ অইয়্যে। تا نگرید کودک حلوافروش، رحمت حق در نمی‌آید به جوش. হাজার হাজার মানুষ অলর ভিতর ওই আল্লার বন্দা ইবা, যিবায় নাকি মোনাজাতর মইধ্যে হাইন্দে, এদ্দুরত বলে আকাশত্তুন বৃষ্টি বর্ষণ শুরু অই গেইয়্যে, সুবহানাল্লাহ। কিন্তু বৃষ্টি অইয়্যে দে না, মানুষত্তুন সন্দেহ থাকি গিয়্যই। মুসায় তো হইল দে, এডে মানুষ উগ্গা যাগই ফরিবো, তো বৃষ্টি দিবো। কিয়া তো ন যায়, বৃষ্টি কিয়া দিবো? সন্দেহ বেটা থাকি গিয়্যই। আবার দেইয়্যে মুসারে। তুঁই আঁরারে ইন বালরে আইক্কু ডাহাইয়্যো দে না? কি? তুঁই হইয়্যো দে, আল্লায় তুঁয়ারে হইয়্যে দে, এডে যেদুন মানুষ আছে, এত্তুন উগ্গা মানুষ বাইরে গেলে তই ঝর দিবো। ইয়া তো কিয়া বাইরে আঁরা সৌদির গিতে, ইতারে চাইবল্লা চাইলাম, ন দেই। ঝরকা দিয়ে। মুসা আলাইহিস সালাম হদ্দে, আঁই চিন্তা গরি তো। আল্লাহ পাক রব্বুল আলামিন মুসা আলাইহিস সালামর হাছে ওহী ফোঁছার, ও পয়গম্বর মুসা, প্রথমে বন্দা যিবার হারনে বৃষ্টি বন্ধ গরি রাইক্কিলাম, বন্দা ইবায় দুনিয়ার হনিকিয়ে ন জানে ফান, নির্জনে আঁর হাছে এমন ভাবে কান্নাকাটি গইজ্জে দে, ইবার হারনে আঁই পুনরায় আবার বৃষ্টি দিয়ি দে, সুবহানাল্লাহ। قوت مغز عبادت ہے دعا، قوت مغز عبادت ہے دعا، سب گناہوں کی شفاعت ہے دعا، سب گناہوں کی شفاعت ہے دعا۔ এতল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, দোয়া গইত্তে কৃপণতাই ন গরিগো, বুখালতি ন গরিগো। আল্লার হাছে দোয়া গরিবা। শর্ত অইয়্যে দে দোয়া গরিবার সতি আল্লায় কবুল গরিবার শর্ত অইয়্যে দে, 1 নম্বর হানা হালাল অওয়া ফরিবো। হবরদার, মসইদর ইমাম সাবরে হারাম ন হাবাইয়্যো। ইয়ান কিয়ল্লা হইতে হইতে এক্কান সমাজত যিবা ইমাম সাব অয়, মানুষ বেগ্গুনে ইবারে, ইবার উঅর আস্থা রাখে। এতল্লা ইবারে ইমাম বানাইয়্যে দে নয়। ইবাত্তুন দোয়া চায়। মানে ইবার দোয়ার ফত্তান যদি অনে বন্ধ গরি দন, হদ্দে আঁই কা বন্ধ গরি, আঁই গাল চিবি, গাল চিবি দিবি তো না। ইবারে যদি হারাম হাবাইয়্যন দে অনে, ইবার দোয়া কবুল অইতো। হারাম ঢুকিলে ফেডর ভিতর দোয়া কবুল অইতো। এতল্লা 1 নম্বর শর্ত অইয়্যে দে হারাম ন হঅন। 2 নম্বর, দোয়া কবুল অইবো দে। 2 নম্বর শর্ত, একিন, আল্লায় দোয়া কবুল গরিবো, ইয়ানর বিশ্বাস থাকা। 3 নম্বর, দিল্লান ভাঙ্গা অওয়া। দিল্লান ভাঙ্গা অওয়া। 4 নম্বর, দোয়ার আগে ফরে দরুদ শরীফ ফরা ফরিবো। হাদিস শরীফর মইধ্যে আছে দে, إن الدعاء موقوف بين السماء والأرض حتى يصلي على النبي. দোয়া যিয়ান আছে, ইয়ান আসমান এদ্দে জবিনর মাঝখানে লট্টি থাহে, হ্যাঁ, নবীর উঅর দরুদ ফরনর সাথে সাথে দোয়া ইয়ানরে ফেরেশতা অলে আল্লার লই যায়। তাল্লাই দোয়া কবুল অইবার লাই চতুর্থ নম্বর শর্ত অইয়্যে দে, দোয়ার আগে ফরে কি ফরন? দরুদ শরীফ ফরন। দোয়ার আগে ফরে দরুদ শরীফ ফরন। 5 নম্বর, দোয়া কবুল অইতে হদিন জাগা আছে, সময় আছে। এনে তো আল্লাহ যে হনো টাইমত যে হনো কিয়া দোয়া কবুল গরে, কিন্তু বিশেষ হদিন টাইম এদ্দে সময় আল্লায় ধরি দিয়ে। যেনে কি শুক্রবার দিন এন এক্কান টাইম আছে দে, ইয়ার মইধ্যে আল্লায় যে হনো দোয়া কবুল গরে। টাইম ইয়ান হন্নান? কিয়া হদ্দে দুই খুতবার মাঝখানর ইয়ান, আর কিয়া হদ্দে আসরর ফরত্তুন মগরিব অত্ত ফইয্যন্ত ইয়ান। তইলে এইল্লা হদিন টাইম ধরা আছে। আর হদিন জাগার মইধ্যে দোয়া কবুল অয়। আরফাতর মাঠত দোয়া গইল্লে যে হনো দোয়া আল্লাহ কবুল। এইল্লা জাগা অথবা সময় যিন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নির্ধারিত গরি দিয়ে, এইল্লা ইনর মইধ্যে দোয়া গরন, ইনর মইধ্যে দোয়া গরন। এভাবে যদি আঁরা দোয়া গরি দে, ইনশাআল্লাহ আজিজ, আল্লাহ আঁরা হনকিয়ার দোয়া ফিরাই দিত ন। হনকিয়ার দোয়া আমার। বিশেষ গরি, ও বাপ, ও ভাই, অনল্লা আল্লাহ বিশ্বাস সাক্ষাৎ অইবো। অত অনে ন থাইক্যো, ন থাইবা, অত লাইন। গত বছর মাহফিল ইয়ানত আছিল দে মানুষ বেগ্গুন এ বছর নাই। চঅ না। আগামী বছরে বেগ্গুন ন থাইবো। পরিস্থিতি বেশি খারাপ। সামনর পরিস্থিতি বেশি নাজুক মুসলমানর। বিশেষ গরি নাস্তিকতা, খোদাদ্রোহী, নবীদ্রোহী, আল্লাহ আল্লাহর নবীর দুশমন। ইয়া তো গরেদ্দে বেঈমান অলে। ইতারা অনলাইন অফলাইনে এমন কিছু ফোল্ডার, এমন কিছু সফটওয়্যার, এমন কিছু ইতারা আধুনিক যন্ত্রপাতির মাধ্যমে মেশিন বই রাইক্যে দে, মুসলমান যুবক অলরে মুহূর্তে মুহূর্তে নাস্তিক বানায়। মুহূর্তে মুহূর্তে নাস্তিক বানায়। পরকাল বিশ্বাস না। কিছুদিন আগে রসুলর মেরাজ লইয়েরে নাস্তিক অই গিয়ে। হত বড় জঘন্য অপবাদ দিয়ে আল্লাহর পয়গাম্বর। নাস্তিক। এখন সবচেয়ে বেশি প্রয়োজন অইয়ে দে, মা বাপ যারা আছন, অনরাত্তুন সন্তান অলরে দোয়া। ও বাপ আছো দে, নিজর ফোয়াল্লাই দোয়া। এনে শুধু অভিযোগ গরে, যে আমি মদ হাই, গাঁজা হাই, আঁর হতা ন মানে। তুই হনোদিন হইয়ো না আল্লাহরে, ও আল্লাহ, আঁর ফোয়াবার আঁর হতা মানর না মানর, হারাপ ফথত্তুন ফিরাই দিও। আঁই তো হনোদিন ন হই। বদনাম অইলে, দুর্নাম অইলে, এক নম্বরত অনর ন অইবো না? থানার বালানত নাম অনরগান উডেদ্দে ন নে? শুধু ইতার নাম লেহের না? বেশি আদরও ন গরিবা, বেশি শাসনও ন গরিবা। অনেক সময় বেশ আদর গইত্তে গেলেও ফোয়া বেয়াদব অয়, অনেক সময় বেশ শাসন গইত্তে গেলেও বেয়াদব, মাঝামাঝি জাগা। সন্তান যেত্তে বড় অই যাগই, মাইনষর সামনে ফোয়া ইবারে গেইল ন দিয়ো। চার দোয়ানত্তু তাই বাফে ফোয়ারে ডাক মারে। এই, ফেরইন্যা কে? অইতার নাম ফেরউন না? এই সুরাইয়া কে? এই ডাহাইত্যা কে? বাফে ফোয়ারে খেতাব গরে। অথচ ইতে ডঁর অইয়ে। ইয়ে তো শরম লাগে। বাফ তো কিছু হই ন ফারে। অইয়ে কি, বাফর মুখদি যেত্তে চুর, ডাহাইত শব্দ ইন একে বাইর অর, ইতে ফরদি বড় সন্ত্রাসী বইনে। দায়ী তুঁই বাফ। হতার উল্টা হোয়া ফরিবো তো হইলে, মাইনষে আইয়েরে যদি তোঁয়ারে হয়, ওডা তোর ফোয়া এন গরের, এন গরের, তো ওডা। ইন ন দে, আঁর বিশ্বাস। আঁর ফোয়া বাফ। ইবা আঁর ফোয়া। আঁর বাফ গম আছিল ওডা। আঁরা মাইনষর হনোদিন ক্ষতি ন গরি। আঁর ফোয়া কেনে এন অইবো? ই হনো উগ্গো হারাপ ফোয়ার আতত ফরি গিয়ে দে অইবো। আল্লাহ দিলে গম অই যাইবো। তুইও দোয়া গরিস, আঁইও দোয়া গরি। হবর ইয়ান যদি ফোয়ার হাঁছে যায়। কি নিজে নিজে বুঝিবো। আর যদি আমার ফোয়া এন গরি, অয়, অয়, ওডাই তো এন গরে। ইয়ার আগে হয়েকবার গরি। মনে হদ্দে জরাই দিবল্লাই। এন জানিলে ওডাই তো দুনিয়াত অইয়ে দিয়ে গলা চিবি মারি ফেলে। অনেকে গাড়িত ফরি নৌকা মারার হনো হনো। এই জাতীয় শব্দ হই, তোঁয়াত্তু লাত দিন এনে তুমি হই ফেলাই। প্রতিটা শব্দ লাগি গেলে কেন গরি? তাহলে খবরদার, নিজর সন্তান অলল্লাই নেক দোয়া গরি। মা বাফর দোয়া লই সন্তান পৃথিবী জয় গরি গিয়ে দে ইতিহাস আছে। সন্তানরে সাহস দিবেন, নিরুৎসাহিত ন গরিবেন, সাহস দিবেন। লেইট জ্বলের দিয়ে কিয়র মাধ্যমে? কারেন্ট, বিদ্যুৎ। কিছুদিন আগে আঁরার মাদ্রাসার মধ্যে উগ্গা বড় আলেম আইস্যিল মেহমান, ডক্টর মাহমুদ হাসান, লন্ডন থাই। অনেক গির্জা কিনি কিনি মসজিদ গরি দিয়ে। ইবার হাতত হাজার হাজার মানুষ আছে। জামেয়া ইসলামিয়া পটিয়ার ফাজি ডক্টর মাহমুদ হাসান আজহারি। ইবা আঁরার দোহাজারী মাদ্রাসাত আইস্যে দে, একটা ঘটনা বয়ান গরি দিয়ে দে। মা বাফত্তুন সন্তানরে কিভাবে উৎসাহিত গরা যায়। হদ্দে আজি আঁরা যে বিদ্যুতত্তুন উপকৃত অইর, বিদ্যুৎ ইবার যিবা আবিষ্কারক, ইবারে কি হয় যে বিজ্ঞানী। এই বিজ্ঞানী ইবা ছাত্র জমানাত বেশি ডামিশ আছিল। মাস্টর অলে ফন্না ফরাইত ন ফারেদ্দে এক্কান চিডি লেইক্কে। মাস্টর অলে এক্কান চিডি লেই দিয়ে দে মা বাফর হাঁছে, মার হাঁছে। তোঁয়ার ফোয়া ইবার মেধা এন দুর্বল দে, ইবারে আঁরা ফরাইত ন ফারি। ইবারে অইন্য হনো মিক্কা হনো এক্কা হাম তাম শিকাও গই, ইবারে আঁরা ফরাইত ন ফারি। এক্কান চিডি লেইক্কে। চিডি ইয়ান অইতে ফরি ন ফারেদ্দে। যিবা বিদ্যুৎ আবিষ্কার গরি গিয়ে, আজিয়া যে বিদ্যুতত্তুন সারা পৃথিবী উপকৃত, চিডি ইয়ান ইবা ফরি ন ফারে। কে হন কি লেইক্কে হন হন আম্মারে দি, মারে দি। মা সারে দিয়ে দিয়ে কি লেইক্কে চাও চাই। মা হদ্দে বলে, "ফুত, তোঁয়ার মেধা এন ভালা দে। এই স্কুলর টিচার অলে বলে তোঁয়ারে ফরাইত ন ফারে, আরো ভালা স্কুলত দিয়া ফরিবো।" মানে, ওই তো, অনে কি? তো, এবারে আরেক জাগাত লই যাইয়েরে ভর্তি গরাই। চিডি ইয়ান কিন্তু মায়ে রাই। এবার ইবা আরেক জাগাত গিয়ে দে। মায় দোয়া গরিয়ে, সাহস দিয়ে, মার দোয়া তো মার সাহস, দুনিয়ান যেত্তে এক জাগাত অইয়ে, আল্লাহ দিলেন। ইয়া, দরসে নেজামির উগ্গো কিতাব আছে, শরহে তাহজিব। সাদউদ্দিন তফতাজানি রহমতুল্লাহি আলাইহি লেইক্কে দে। সাদউদ্দিন তফতাজানি, যিবা ছাত্র জমানাত এমন গবি আছিল দে, এমন দুর্বল আছিল দে, এক গজা কিতাব লই ফরি থাইক্কে, এক গজা কিতাব। আঁরা বলতে এক গজা মোবাইল লই। কিতাব লই ফরি থাইক্কে। তা আরেকদিন উগ্গুয়া মানুষ উগ্গুয়া আইয়েরে হদ্দে, "তোঁয়ারে ডাহের।" হনে? হদ্দে মানুষ উগ্গুয়া। "বাজি না, আঁই ফন্না ন ফারি। ঘন্টার মইধ্যে সবক আজিরা দিত ন ফারি, আঁই ঘুরিত ন ফারি, মাত্র ফন্না ফরাত।" আবার আইস্যে। আইয়েরে হদ্দে, "তোঁয়ারে আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ডাহের।" ইবা দূরত কিতাব টিতাব ফেলাইয়েরে দূর। নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে, "সাদ, তোঁয়ারে আঁই ফথমে ডাইক্কি দে ন?" ইবা তো হদ্দে, "অনরগান ফথমে ন হই। আর তোঁয়ার শেকায়েত কি?" হদ্দে, "দিন্না টিয়া ফরাত ফাহি, ফন্না ন হই।" তোঁয়ার জবান খুলো। জবান খুইল্লে আল্লার পয়গম্বরর থুথু মুবারক ইবার মুখর মইধ্যে বাজে। এই সাদউদ্দিন তফতাজানি কিতাব লেহি গেইয়ে দে, গম গম মলই বারাই ন ফারে। এমন মেধা আল্লায় খুলি দিয়ে। ওই বিজ্ঞানী ইবার মায় চিডি ইয়ান রাইক্কে, ইবা গেইয়ে। এবার সারা বিশ্বর সমস্ত বড় বড় ভার্সিটি, বিশ্ববিদ্যালয়, বেগ্গিনত বিদ্যুৎ আবিষ্কার গরি মা মারা গিয়ে, সেটেল অই গিয়ে। অনেক দিন ফরে বাড়িত আইস্যে, মার হনো ফুরানা স্মৃতি কিছু ফাই ন চাইবো। আইয়েরে দেহে দে ব্যাগর মইধ্যে ওই চিডি ছোডবেলার চিডি ইয়ান, এডে কি লেইক্কে ফরি চাই। হায়রে, আজিয়া আঁই এত বড় বিজ্ঞানী অইয়ি দে, আঁর মেধা দিয়েরে নয়, আঁর মার দোয়া দিয়েরে। আঁর মার সাহস দিয়ে দে ইয়ান লই, চিডিত লেইক্কে দে আঁই দানিশ, ফরাই ন ফারে ইতারা। কিন্তু আঁর মায় আঁরে হইয়ে দে আঁই বেশি ভালা। এই সাহস ইয়ানে, মার দোয়া ইয়ানে বিদ্যুৎ বানাইত ফারে দে এইল্লা একজন বিজ্ঞানী আল্লায় তৈরি। আল্লাহ, অনরার হাঁছে অনুরোধ গরি, নিজর ফোয়াছারে খবরদার, এক গজা বদদোয়া দি দিয়েরে ধ্বংস গরি জানো দে, নেক দোয়া দি গম গরি ন জানো। সন্তান অলরে, সন্তান অলল্লাই দোয়া গরি। সন্তান অলরে হইয়ুম দে, "অ ভাই, তোঁয়ার দলে তোঁয়াল্লাই কি গরিবো? সাদা কালো একটা ব্যানার টাঙাই দিবো। বন্ধুয়ে কি গরিবো? চাই একদিন চার বিল ন দেওয়া আছে। মেসেজ চাইবো দে 3 ঘন্টা বাদে।" বেক্কো স্বার্থ আছে। স্বার্থ ছাড়া তোঁয়ারে মহব্বত গরে দে একজন, দুইজন, তোঁয়ার মা। অনর ফোয়ার দায়িত্ব অইয়ে দে মা বাফল্লাই দোয়া গরি। মা বাফর দায়িত্ব অইয়ে দে নিজর সন্তানল্লাই দোয়া গরি। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آمين. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. لا إله إلا أنت سبحانك إني كنت من الظالمين. ربنا ظلمنا أنفسنا، ربنا ظلمنا أنفسنا وإن لم تغفر. আম্বিয়া হযরত উলামায়ে কেরাম লই, আয় আল্লাহ, ছোড ছোড নিষ্পাপ মাসুম বাচ্চা লই, ও আল্লাহ, অনর হাছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি। আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন যারা কবরর বাসিন্দা অই গিয়ে, বিশেষ গরি অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরত শায়িত আছে। হন অবস্থাত আছে ন জানি মাওলা, আঁরার মা বাপ যারা কবরর বাসিন্দা অই গিয়ে, কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। এই মসজিদর পার্শ্ববর্তী কবরস্থানত যেদুগ্গুন মুর্দা অল শুই থাইক্যে বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। যেদুগ্গুন বিয়ারাইম্মা অল আছে, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমা। আয় আল্লাহ, কর্জদার অলর কর্জ পরিশোধ গরিবার ইন্তজাম ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, অনেক অসুস্থ ব্যক্তি অল এতক্ষণ রাইত পর্যন্ত ন থাহে, ঘুম যাগই। ও আল্লাহ, আজিয়া কোরআনর মাহফিল হিসাবে রাইতর 1টা পর্যন্ত উরঘুম থাহি অনর হাছে ভিক্ষুকর মতো হাত টানি বই থাইক্যে। হাসপাতালে জোয়াব দিয়ে, ডাক্তারে জোয়াব দিয়ে। ও আল্লাহ, যত কঠিন রোগ হোক না কেন, অন অইলান দে সমস্ত রোগর আরোগ্য দানকারী। আয় আল্লাহ, অনে দয়া গরি বেগ্গুনরে শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, কঠিন কঠিন মারাত্মক রোগ ব্যাধি, যেই রোগর হনো ওষুধ নাই, চিকিৎসা নাই, এইল্লা রোগত্তুন আঁরারে আঁরার পরিবারর সমস্ত সদস্য অলরে হেফাজত ফরমা। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। এই এলাকার যত মানুষ বসবাস গরে বেগ্গুনর আসমানি জমিনি বালা মুসিবতত্তুন হেফাজত ফরমা। সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমা। আজিয়ার মাহফিলত যারা যেভাবে সহযোগিতা গরিগ্যে, সবচাইতে বড় সহযোগিতা শেষ পর্যন্ত আইয়েরে বইস্যে। আয় আল্লাহ, বেগ্গুনর সহযোগিতারে কবুল গরি নি'মাল বদল নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, গত বছর এই মাহফিলত আছিল দে এইল্লা বহু মানুষ, এই বছর মাহফিলর আগে আগে কবরর বাসিন্দা অই গিয়ে। আয় আল্লাহ, অনে দয়া গরি আঁরার হাত্তিন মুখত মুছিবার আগে আগে অনর রহমত দি জিন্দেগির কুনা মুছি দন আল্লাহ। ইয়া আল্লাহ, সমস্ত আসমানি জমিনি বালা মুসিবতত্তুন আঁরারে হেফাজত ফরমান আল্লাহ। হঠাৎ মৃত্যুত্তুন আঁরারে হেফাজত ফরমান আল্লাহ। স্ট্রোকত্তুন হেফাজত ফরমান আল্লাহ। সমস্ত মারাত্মক কঠিন রোগ ব্যাধিত্তুন আঁরারে হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, এই এলাকার যেদুগ্গুন প্রবাসী ভাই অল বিদেশত অবস্থান গরের, প্রত্যেকর জান মাল ইজ্জত আবরুর হেফাজত ফরমা। পর্দার আড়ালে অবস্থানরত মা বইন অলর জিন্দেগির গুনাহ মাফ গরি দিও। বেগ্গুনরে পাঁচ ওয়াক্ত নামাজি বানাই দিও। আয় আল্লাহ, শরয়ি পর্দা মোতাবেক চলইন্যা বানাই দিও। আঁরা বেগ্গুনর পক্ষত্তুন লক্ষ কোটি দরুদ ও সালামর হাদিয়া সোনার মদিনার রওজায়ে আতহারত পৌঁছাই দন আল্লাহ। আঁরার দেশর উঅর শান্তি রহমত নাজিল ফরমা। আয় আল্লাহ, সামনে নির্বাচনরে কেন্দ্র গরি মারামারি হাডাহাডিত্তুন আঁরারে হেফাজত ফরমা। হনো মার বুক খালি ন গরিবেন আল্লাহ। যার দ্বারা দেশর ফায়দা অইবো, দশর ফায়দা অইবো, ইসলামর ফায়দা অইবো, মসজিদ মাদ্রাসা মুসলমান অলর ফায়দা অইবো, এইল্লা সরকার আঁরাল্লা নির্বাচিত গরি দন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين وسلام على المرسلين وسلام على المرسلين والحمد لله رب العالمين.